কি মুই দেখাইছু, এনে? ওতে কি হচ্ছে, ও কি আর খোঁজ খবর নেয় না, খালি কাম চাকরি করলে বাঁচে। কায় তাহলে দেখাচ্ছে? দেখি দেখ, কেন মিথ্যা কথা কছে? ওরে মুখখান দিয়ে ঠান্ডা বাইর। ও, চিনিছি। ও, বাবা জি। চিনিছি। মনে হয় আমি পারিবাই না। এলা কেনাডে দেখালে কুটি চলে যাবো। জানিস না তোকে কেনাডে শিখু? কেনাডে শিখু নাই? এ, সরকারি স্কুলের মাঠত কেনাডে দে, কেন করে শিখেছো দেখিব? এলা যদি একটা কেনাডে একটা ঘুষি খাই না, এতে একটা ঘুষি মানে চলে যাবো আবার কলকাতার ভয়। কলকাতার ভয়? হ্যাঁ। আরে, শুনলে তো নায়ক লাগা পাবে না, হিরো লাগে। এনে মুই কেরাটে শিখেছি, ওই আমসাং গা যদি গরম দেখা না, মুই আপ ছেড়ু না। আর ইচ্ছা করলে পারো না তো, ও তারা গরম না দেখালো, ও ভাই না। মুখখান ভালো পুরোটা বুঝবা তো। কেরাটেটা দেখান নাকি ওইটা কর? দেখাবো, দেখা না। মুখখান তোকে পুরো আয়, আয়। দেখি তা দেখবে, দেখবে। আচ্ছা। তা যদি একটা কোপ খাই না, ওটাতে যাইছে। হ্যাঁ। যা, দেখান কে আমি। দেখবো কোনটা কাটে। মারাত্মক নবীটা, মারাত্মক নবী। ওই, কিটা? তোর বুক খারাপ হয় না, লাগিস না, বুক খারাপ তোর? এটা আমার কেরাটে অভ্যাসে আছে, মুই লোহা লাগতে, লোহা লাগতে মোর ভয়তে, আর মুখখান কাজ করে। ওই যে কোন, কোন? অভ্যাস আছে আমার, অভ্যাস। অত কোনো প্রোগ্রাম সময় নাই এনে। হ্যাঁ। মুই তো তোর দেখাও নাই। বাবা! এই, মিথ্যা বাত কিতা ডরক সব করে কওয়া দিবি? এই যদি মোক সগাকে আমি প্রমাণ করে দেখবা পারু, তোর মুখখান দিয়ে সগাই শোনা পাইছে মোক ডাকালো। এলা কওয়া তুই ডাকাই নাই? পেঁচা তোহা ডাকার মোর সময় নাই, মোর দরকারও নাই। এরা মুখখান খারাপ করে সকালে সকালে। শোন, কথা হেনা শোন। হ্যাঁ, কও। বড় ভাই মোক হুকুম দিছে। হ্যাঁ। ডাকাইছে তো বড় ভাই, মোক ঘরে ঠান্ডা হালে নিয়েছে। দেখলে, মানুষের মন থেকে বড় দেউলিয়া হয়ে গেছে। এ মারাত্মক লোক, মারাত্মক। এই, পেঁচা তো খাই, খাই। এলা, এলা, ও তার কি হয়ে আছে? এ কতক্ষণ, ও তার কতক্ষণ। ওই দাদা, দাদা ডাকাইছি। হ্যাঁ, হ্যাঁ। কিন্তু মুই আজ বিরাট বেকায়দা পড়ি গেছি। শোন, তুই ভোর 4টার সময় ঘুমাই উঠিস। না, মুই তো সকাল সকাল সকালে আগত উঠেছু না। আজ তো সময় 8টা বাজে, তুই এলা বাড়িটা কি করেছিস? ওই তা না তো, ওইটা কারণটাই তো শুনবা চাই না। কও না, কও না। ওরা খালি নিজের তালগুলা নিয়ে ব্যস্ত। আচ্ছা, ওই কি বেকায়দা বলছি, মোর কথা কাহাই শোনা পারলে না। ঠিক আছে, রাখ তো, সময় দেওয়া হবে, বলা ভালো তো। এই যে আগে আমার বাড়িটা, ওই দাদা, বৌদিরা মরিবার কতদিন হলে? আমি তো 20 থেকে 5 বছর হয়ে গেল। তাই? ও, 22, 22 হয়ে যাবে। তে এই যে 20-22 বছর থেকে বৌদিরা নাই, বৌদিরা কিন্তু মোক খুব আদর করেছিল। এলা মোর মনটা দেখলে ছবিটা গোটায় অবকল একলা ভাসাছে। আর এই কালি এই যে বৌদিরা না হওয়াতে রান্নাঘরটা দায়িত্বটা মোক ঢুকাই দিছি। এটা, এটা, এটা। সেই এতদিন যাবত তোর রান্নাঘরে ঢুকাই দিছু, রান্না তুই করিস। তাতে তোর কি অসুবিধা হয়েছে? হ্যাঁ, ওই অসুবিধা, মারাত্মক, কালি একটা মারাত্মক ঘটনা হয়ে গেছে দাদা। আরে, কহো না রে, দেরি হয় না, না। ওইটা তো কমাতে হবে, ওইটা তো কমাতে হবে। কি ঘটনা হয়েছে, মুখ খুলিয়ে কহ তো। ওই যে রান্নাঘরটা তেলা ভাত চড়াইছো না দাদা? হ্যাঁ। আর ওই বলরাম হাট থেকে তুই লাল শাক তো খুব পছন্দ করছিস। হ্যাঁ, লাল শাক পাই আনিছু। হ্যাঁ, ওই প্রেসার কুকারটা তো রান্না, গ্যাস সিলিন্ডার বসাই দিয়া, এই বারান্দার লাইটের আলো দেখা, লাল শাকলা বেশি ভাবে হঠাৎ যদি ঘাস বা চুলি টুলি যায়, তোমায় গরম দেখাবে। সেটা তো অবশ্যই। এলা মজা, মজা, এলা ওই বৌদিরা কোনো কিছু পাপ, বৌদিরা কম গরম দেখাই। এলা মুই যেহেতু বৌদির কামা নিছি, তো মোক তো গরম দেখাবা ছিল না। তা যাই হোক, এই শাক বেছিতে বেছিতে এমন সময় বৌদিরা একলা রান্নাঘরটা থেকে অবকল একলা মুখ দেখা যায়, "এ ধাক্কা খাওয়া, এ ধাক্কা খাওয়া।" একলা ধাক্কা? হ্যাঁ। এই রান্নাঘরটা থেকে তোর বৌদিরা ধাক্কা খাওয়া, ধাক্কা খাওয়া ডাকাইছে? এ অবকল ডাকাইছে, অবকল ডাকাইছে। কোনোতে, দৌড়িয়া যা। যা কোনোতে যা, দাদা, একটা কোনোতে বৌদিরা দেখা পাও না। তারপর? কিন্তু কারণ দেখা আছে, এ ধাক্কা খাওয়া, এ ধাক্কা খাওয়া। না, তো খালি ফেফড়ায়, ফেফড়ায়। তার মানে তুই ভয় খাই গেছিস? এ, ভয়ে তো আমার কোনো রকমে ভাত খিলাই দিয়া, মুই তো আর ভাত করে খাবাই পারুনি, এরম জ্বর আছে, আতে করে নিংড়াই পারুনি। এই আতিটা খালি কমা দইছে, খালি নিংহান আছে, এমন সময় এই প্রেতার আর কাওয়াটা একেবারে দোনোটা একেবারে ডাকবা ধরছে। এই খালি তোমার খালি মোর কথা চিন্তা ভাবনা করে না, খালি তোমার লাই শুনে আছে, তোমার লাই শুনে। হ্যাঁ, যে মানুষটা এই দেশ ছেড়িয়া অন্য দেশে চলিয়া যায়, হ্যাঁ, হ্যাঁ। সে কোনোদিন ভূত প্রেত হয় না। কিন্তু ডাকাও তো পারিনি। ডাকাই নি। আচ্ছা, তুই যে যখন প্রেসার কুকারটা ভাত বসাই দিছিস, হ্যাঁ, হ্যাঁ, হ্যাঁ। এই ফাঁকাখান দিয়ে যখন ফেনাখান বাইর হইছে না, হ্যাঁ, হ্যাঁ। ওই ফেনাখানে কইছিল, "ধাক্কা খোয়া, ধাক্কা খোয়া, ধাক্কা খোয়া।" হ্যাঁ।